어머니, 어버이날 진심으로 축하드리고요. 운동 열심히 해서 꼭 좋은 선수 되겠습니다. 사랑합니다. 엄마, 아빠, 제가 이동안 애정 표현 많이 못해드려서 죄송하고요. 이제 갓 대학생 됐으니까 앞으로 열심히 하고 자랄게요. 사랑해요. 사랑하는 어머니, 아버지. 27년 동안 나와주시고 길러주셔서 감사합니다. 비록 어버이날 맞아서 같이 곁에 있어드리진 못하지만 멀리서 항상 기도하고 있으니까 항상 건강하고 오래오래 사셨으면 좋겠습니다. 사랑합니다. 태어나게 해주셔서 감사하고 사랑합니다. 엄마, 아빠, 사랑하고 공부 잘할게요. 그리고 낳아주셔서 감사합니다. 사랑해요. 엄마, 어버이날인데 특별한 선물 없이 이렇게 가족여행 알고 보니까 정말 엄마랑 처음 왔네요. 어쨌든 낳아주시고 이렇게 키워주시고 손녀까지 잘 키워주셔서 감사합니다. 엄마, 사랑하고요. 오래오래 건강하셔서 저랑 또 좋은 여행 또 함께해요. 사랑합니다. 엄마, 안녕. 나 엄마 때문에 이렇게 뉴스도 나와보고 되게 대단한 것 같아. 엄마, 나 나아줘서 고맙고. 이제 어버이날이니까 엄마한테 더 잘할게. 엄마만을 위한 쿠폰도 많이 만들어줄게. 엄마, 사랑해. 꼭 같이 살자, 나중에. 감사합니다. 감사합니다.